전남의 농작물 재해보험 가입률이 전국 최고 수준인 것으로 나타났습니다. 전라남도에 따르면 올해 전남 지역의 벼 농작물 재해보험은 가입 대상 14만 9천 헥타르 가운데 79%인 11만 7천여 헥타르가 가입해 전국 평균 64%를 크게 웃돌고 있습니다. 이는 농작물 재해보험 가입률을 높이기 위해 재해보험료 자부담을 20%에서 10%로 낮췄기 때문으로 분석됩니다. 농작물 재해보험 가입자는 태풍이나 호우에 따른 피해와 함께 특약에 가입하면 흰잎 마른병 등 병해충 피해까지 보장받을 수 있습니다.